হে আমার বন্দা অকল, দুনিয়ার জীবনে জানি তুমরারে ধোঁকা দেয় না। সুবহানাল্লাহ। কার কথা ইখান? এতে বুঝা গেল, আমরারে আল্লায় যে জীবন দিছইন দুনিয়াত, ই জীবনর লগে ধোঁকারও সম্পর্ক, কও বা কও, আছে। ধোঁকা খাওয়ার সম্পর্ক আছে। মূল উদ্দেশ্য যে পথ, ই পথে না গিয়া বেরা পথে ই হায়াত লইয়া যাওয়ার সম্ভাবনা আছে। এরলাগি মালিকে আগে আমরারে সাবধান করিয়া দিছইন। বড় করি আল্লাহু আকবার কউক্কা। ইখানে বুঝা গেল তান দয়া মায়া আমরার লাগি আছে না নাই? ই দুনিয়ার জীবন লইয়া আমরা ধোঁকা খাইনি, আমরার আগে মানষে খাইছইন নি? যেমন নমরুদ, নাম হুনছইন? মালর অভাব নাই, ধনর অভাব নাই, সৈন্যর অভাব নাই, অস্ত্রর অভাব নাই, যন্ত্রর অভাব নাই, ইজ্জতর অভাব নাই, সেনাবাহিনীর অভাব নাই। অভাব কিওর? আল্লাহর উপরে, কও না, ইমান নাই, আল্লাহর উপরে ইমান নাই। খাইছে নি ধোঁকা? আপনারা কউক্কা, ধোঁকা খাইছে নি? খাইয়া লাভ করছে না লস করছে? ইব্রাহিম আলাইহিস সালামরে আগ্নিত ফালাইছে। নাউজুবিল্লাহ, বড় করি। ও বা, আমরা হকলর বাবা ইব্রাহিম আলাইহিস সালাম, তানরে আগ্নিত ফালাইছে, জ্বালাইতো করি। আল্লায় কইলা, "দেখি তোর শক্তি বেশ না আমার শক্তি বেশ? তুই জ্বালা, আর আমি অউ জ্বালারে আমার মহব্বতর ডালা বানাইয়া দিমু।" দিছইন নি না দিছইন? با خلیلش نار را گلزار کرد. ইব্রাহিম আলাইহিস সালামরে আগ্নিত নিক্ষেপ করা অইলো, আর তাইন দেখা যায় আমরার দেশি ভাষায় গরিব পাওর উপরে ধনী পাও তুলিয়া খালি জিকির পড়িরা। আর তারা মনে কররা জ্বলিয়া চেং অইরা। ধোঁকা খাইছে না? শদ্দাদ, নাম হুনছইন? শদ্দাদর নাম হুনছইন? তাইনও কম আছলা না। তাইনও কম আছলা না। ধন, দৌলত, আওলাদ, বিবি, বাচ্চা, সম্পদ, লস্কর, সেনাবাহিনী, অস্ত্র, যন্ত্র, তৎকালীন সময়ের কুন্তার কুনু অভাব? এ দুনিয়ার হায়াতো তার কুন্তার অভাব আছিল নি? নাই। কিন্তু এক অভাব আছিল কিতা? কও, হকলে কও। ও ইমান নাই অর্থ আল্লারে মানা নাই। অখান নাই নি? আল্লারে মানা নাই। শেষ পর্যন্ত হে আল্লারে মারার লাগিও রেডি অইছে। আমরার গাঁও দেশো কয়, হকলর লগে ইটাইটি, দারোগার লগেও। কিতা কওয়া? আপনার দামান যুদি বাড়িত আইন তে হালাহালি ইতায় গুফর দি গুদি উলি ফিলাইন যুদি, তে তাইন কুনু কোর্টো বিচার দেওয়ার সুরত আছে নি? নাই। কিন্তু থানার দারোগা সাব যুদি যাইন, আর কুটিমুটি ফাত্তরে যুদি ইটা মারি দেয়, তে লাড়ি মুবারক লাল অওয়ার সম্ভাবনা আছে না নাই? তাইন আল্লাও মারিলিতা। কুন জীবনে ধুকা খাইছে? দুনিয়ার জীবনে। হায়াতুদ দুনিয়া। কুন জীবনে ধুকা খাইছে? অউ যে মাল, দৌলত, লস্কর, অস্ত্র, যন্ত্র, এই সেই যা ইচ্ছা তা করতো পারছে, এর কারণে হে মনে করছে হামসে বড়া। ধুকা খাইছে। শেষ পর্যন্ত আল্লায় তানরে হুতাইলা ইরানর ক্ষেপণাস্ত্র দিয়া নি, হ্যাঁ, এক লেংড়া মশা দিয়া। বড় করি আল্লাহু আকবার কউক্কা। আল্লায় বুঝাইয়া দিলা, অত বড় ডাকাইতরে যুদি মারতে আমার বালা মশা লাগে না, কি জাত মশা? তে তুমি কুতুব আলী আর সোয়াব আলীরে হুতাইতে আমার কিতা লাগবো? বুঝাইতাম পারছি না নি? দেখউক্কা না, কিন্তু তুড়া জাগা নাই। অনো আত দি দেখউক্কা, এখানে চৈত মাইয়া গরম দেখবায়, অনো আটা আছে, আটা। কিতা বা, 12 হাজার মানুষর নাই নি? আছে। আটা কিতা লাগি দিলা? এ তোর দুই লগুন যুদি হামাইতো, অনো গিয়া লাগি দিত। হায় রে সুবহানাল্লাহ রে। আগে ফর the ফাঁকি মারতা না নি বা? মাতইন না। তিন ডাল থাকতো, মাজর অগু চুকা বাট্টি। অনো থাকতো উলু গাতা। উলুও গাতিতা তার খরে দি, যেলা আগবা যুদি লাড়াচাড়া করতো পারে। উলুয়ে ফালাইরা সুখে না দুঃখে? আর বাকাটাইয়া কালাবায় খালি ঘুরিরা। এই দেখরায় নি ফরিয়ে কি জাত নাচ দে। হিগে বুঝের কুন হালে নাচে। তাইন খালি ঘুরিরা, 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 ঘুরিয়াউ আঞ্জা করি, দর্তা করি, ডাকনা মেলিয়া গিয়া খালি হবুকা অইলা আর দিও ডাকনা আটাত লাগি গেল। শিকারিয়ে ফট করি গিয়াউ টান মারি খুলিয়া, বিসমিল্লাহ, আল্লাহ। আরে, হর খাইলাম না, জর খাইলাম। আইছলাম নাচ দেখাত, দেখতাম তো। খাওয়ারও লালচ বাড়ি গেল, এখন তো আমার কাম। আল্লায় কইন, অউ অখানর নাম দুনিয়া। দেখবায় ফরিগে খালি লড়ের, গুগরায় খালি লড়ের, উলুয়ে খালি লড়ের। থাবড়া দিতে বুঝিয়া দিও, সুবহানাল্লাহ। যেইন বুঝবায়, এনর নাম মুমিন, আর যেইন বুঝতায় নায়, এনর নাম কাফির। তা বুঝাইতে পারছি না? আরো ভাঙ্গিয়া দেই না, কইবা, বুলে, "তে পরদেশি, ইতা কিতা কইয়া গেলা, বুলে, দুনিয়া তলব করলে বুলে কাফির অই যায়।" মেসাব অকলর মাত তো মোবাইল আলা বেটায় কাটিয়া হখান বার করি দিলে। এখন ফাদ এগু মারলে এগু মোবাইলো উঠে। মাতইন না কেনে? জুরে মারলায় না আস্তে মারলায়? দোস্ত অকল, বুজুর্গ অকল, ইনো আটা, আটকিবার এক জাগা। দুই নম্বরে মাঝখানো খাটা, খাটা বুঝইন নি? কত গেছা আছে। কেউরর ইলাও আছে, টান দিলে সুবার সুবা অইয়া। হ্যাঁ? ইতা আল্লায় কিতা লাগি দিলা? ওবায় কুনটা হামাইবা লাগি না আটকিবা লাগি? সুবহানাল্লাহ, বড় করি বলো। সাদ্দাদর না খেদি? না, নমরুদর না খেদি? হামাইলো খেগু? কও, কি জাত মশা? লেংড়া। মশা হামাইলো না কেউ হারাইলো? কও, কও। কে হারাইছে? কে হারাইছে? আল্লায় কইলা, তুমি বেশি বাড়িও না, বাড়ি যাও যুদি, তে আমি তুমার নাকেদি মশা হারাইয়াও শেষ করতাম পারমু না। আব্রাহা বাদশা বয়তুল্লাহ শরীফ ভাঙ্গিলিতো করি আইলো, আইছে না? 10টা হাত্তি, আর লগে আরো কয়েকশো অস্ত্র শস্ত্রে সজ্জিত সেনাবাহিনী। তার মন মন অউ গিয়াউ শেষ করিলিয়া। শক্তি আছে, সৈন্য আছে, অস্ত্র আছে, সম্পদ আছে, দুনিয়ার আর কুনটার দরকার আছে? মাতইন না কেনে? কিতায় ধুকা খাইছে? হায়াতিত, বড় করি কও, দুনিয়ার জীবন নিয়া হে ধুকা খাইছে। আইছে ঘর ভাঙ্গা। কত বউতে বাধা উধা দিছইন, আল্লার খিয়াল অইলো না, তুমরা খেছিও না, আমি খেছতাম। কও, বড় করি সুবহানাল্লাহ কও। হিতারে হে বেটায় মারিয়া ধরিয়া হে আগ বাড়ি গেছে। বয়তুল্লাহ শরীফ থাকি থুড়া দূরে এক জাগার নাম মুহাসসার। হাজি সাব অকলে গেলে আর কান্দা কাছা থাকি পাত্তর চুবাইয়া লয়। কিন্তু ই জাগাখান দৌড়িয়া খেচিয়া আটিয়া পাস দেওয়া লাগে। ইখান গজবর জাগা। তার মনমন্ত আত্তিদি যেমনে ধাক্কা মারমু, ইব্রাহিম আলাইহিস সালামর বানাইল ঘর, ইনো রডও নাই, সিমেন্টও নাই, কুন্তা নাই, ওড়ওড়াইয়া যাইবোগি ভাঙ্গি। কিতা কও? আল্লায় তামশা দেখছো। أرسل عليهم طيرا। আল্লাহ রব্বুল আলামিনে বারিক বারিক পাখির এক ঝাঁক পাঠাইছে। আবাবিল মানা ঝাঁক, আর তৈরান মানা পাখি। আমরার দেশো কইন ফাল, পাখির ফাল। এক একটা পাখির গেছে তিনটা এটম বোমা, ঠুটো একটার চঙ্গলো দুইটা। আর এটম বোমা ইগুন ছাগলির ভুসিমালর দোকানর মোটরর লাখান অত বড়। কিন্তু পাওয়ার, বন্দাই পাওয়ার না খোদাই পাওয়ার? খোদাই পাওয়ার। মাউতর মাথাত ফালাইছইন, আর মাউতর পায়খানার রাস্তা বায় বারইয়া, আত্তির বড়েদি বারইয়া হবায় গেছে, আর আত্তি আর মাউতে এখানো আত্তিয়ে খাইলে যেলা কলার গাছ দলা অয়, অলা দলা অইগেছে। অউ যে বেহালতর মরা মরল, কিতায় ধুকা খাইছে? দুনিয়ার জাক জমক, শান শওকত, মজা, অউ তো অতায় ধুকা খাইছে। কারুন, নাম হুনছইন না নি আপনারা? মুসা আলাইহিস সালামর হুদ্দর চাচার ঘরো ভাই, কত বড় নবীর চাচার ঘরো ভাই। দেখিও, হে একটা অত বড় মুন্দা আলিম, মাদ্রাসাত পড়ায়, মসজিদো পড়ায়, আর তার চাচার ঘরো ভাইয়ে জুয়া খেলে। মুসা আলাইহিস সালামর চাচার ঘরো ভাই যুদি কারুন অইতো পারে, তে আমার চাচার ঘরো ভাই ইগু হেমান অইতো পারে না নি? আমরা তো তুড়া পাইলেও মিয়া সাবর কাপড়ো দাগ বওয়াই দিলাম। ইগুরে আল্লায় মাল দিতে দিতে চেগার করিলিছইন। সুবহানাল্লাহ, বড় করি বাবা। 70টা উটে তার আলমিরার চাবি বইয়া নিতা। ছাগলির বাজারো অতটা আলমিরা অইবো, অগুন বইয়া নিতা। এও লুয়ার চাবি না, চামড়ার চাবি। কত মাল। হে ইকদিন পাইয়া মনে করছে, অউ তো, আর কি লাগে? মাতইন না কেনে? আর কিতার দরকার? মুসা আলাইহিস সালামে কইলা, "রে, ইগিন তোর নায়, তুই বানাইছত না, তোরে একজনে দিছইন, তোরে একজনে কে দিছইন? আল্লায় দিছইন।" অউ আল্লায় কইরা মাল বেশ অইলে জকাত দিতে। ইখান হুনিয়াও কইল, "রে, মোল্লার চউখ পড়ি গেছে আমার মালেদি।" বেটা আমেরিকা তনে আইছইন নায়, লন্ডন তনে আইছইন নায়, সৌদি আরব তনে আইছইন, উঠানো গিয়া যুদি দেখইন মাদ্রাসার মুহতামিম সাবে ডাকরা, অউ কইবো, "খুঁজ পাইলিছি।" হাছা কইয়ার না মিছা কইয়ার? খুঁজ পাইলিছি। কারুনেও কইল, "মুসা, তার চউখ পড়ি গেছে আমার মালেদি।" এরে হুনো মুসা, আমি কি কষ্ট করি মাল জমাইছি আমি জানি। নাউজুবিল্লাহ কইতা না? আচ্ছা, আপনে আমি কষ্ট করি মাল জমাইতাম পারমু? হ্যাঁ? কষ্টখান করার তৌফিক কে দিল? আত দি ধরলায়, পাও দি আটিলায়, চাইরোখান যুদি কুকড়া করি থই দিত, তে কুনু ব্যাঙ পারলায় নি? তুমি কিতা কাম করলায়? কিয়ে ধুকা খাইছে? কও। দুনিয়ার নায়, দুনিয়ার জীবনে ধুকা খাইছে। জীবন পাইতো না তে ধুকা খাইলো নে নি? জীবন পাইছে এর লাগি ধুকা খাইছে। আর ই দুনিয়া ইখান আল্লায় আমরার বানাইছইন পরীক্ষার হল। বুঝাইতাম পারছি না? ধুকা খাইবার মতো কততা আছে। পিয়াজর দাম কত ভাই এবলা? ছাগলিত। আমি আরো কানো জিকাইছলাম, কইছে 110। চাইর ছয়টা পিয়াজ যদি কিছু ভিতর পচা দিলাইতো পারে, তে 200-300 গ্রাম যাইবো না নি? 80-90 টেকা দাম অইলে 200-300 গ্রামর তো বাক্কা দাম। ইলা যদি কয়েক কেজিত মারি দেয়, লাভ নাই নি? মাতো না। মরবা হাবি গুষ্টিয়ে মাইর করিয়া, তুমি যেগুন থইছো অগুন নিতা করি। মাতো না কেনে বা? ইতায় তো নিবা নিবা, মাঝে যেইনতেইন কিছু মুরব্বিয়ানা সুরব্বিয়ানা করবা, এইনতেইনও চাইবা অন্তত এক বাট নিতা। এই বেটা, তোর বড় ভাইয়ে নিতো গিয়া আছিল 1.5 লাখ, আমি মাতিয়া তোরে হিগুরে 1 লাখ দেওয়াইছি, আমারে 10,000 দে। কুকুরে আর বিলাইয়ে খাইবা। মাতো না? কুকুরে আর বিলাইয়ে। ও বেআক্কল, মরার বাদে তুমি লাইফ গড়িতায়, তুমার হুশ কই? ও কিয়র ধুকা খাইছে? কও? দুনিয়ার জীবনে, দুনিয়ার জীবনে। এতে বুঝা গেল, ধুকা খাইবার মতো বহু জিনিস আল্লায় ই দুনিয়াত দিয়া দিছে। فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور। আল্লায় কইন, এক তো অইলো দুনিয়ার আসবাবপত্র, ইটায় তুমারে আল্লাহ থাকি ফিরায়। আর দুই নম্বর অইলো শয়তানর চাকরি শেষ নি? কিতা বা মুরব্বি চাচা অকল, শয়তান রিটায়ার্ড অইগেছে নি? পেনশন পাইলিছে নি? না তার চাকরি বহাল? আল্লাহর রসুলে ফরমাইলা, "الدنيا ملعونة।" হে আমার উম্মতর দল, বিশেষ করি আমার পরবর্তী আনেওয়ালা উম্মতর দল, আমরা পরবর্তী নায় নি বা? হায় হায় রে, সাহাবায়ে কেরামে বেরিয়া লইয়া রসুলরে বইছইন, আর অউ সময় আখতা রসুল না। متى ألقى أحبابي। হায় রে হায়, হায় রে হায়, কুন দিন আমার বন্ধুর লগে দেখা অইবো? منتظر گشته نشستم سوی تو، منتظر گشته نشستم سوی تو، آمده باره نمایم روی تو। ও আমার সাহাবায়ে কেরাম রে, আমার বন্ধু অকলর লগে কুন দিন জানি আমার দেখা হবে। بي ولم أراني। আল্লাহু আকবার কও। যে আমার উপরে ঈমান আনলো, অথচ আমারে দেখলো না। এরা কারা? বড় কম মানষে কইলা এরা। যারা আমার উপরে ঈমান আনলো, কিন্তু আমারে দেখলো না, এরাই আমার প্রকৃত বন্ধু। اے دوست پسینہ تیرے عنبر سے زیادہ، اے دوست پسینہ تیرے عنبر سے زیادہ، دامن کی ہوائیں تیرے صرصر سے زیادہ۔ ও নবী, তুমি তো এমন বন্ধু, তুমার ঘামো থাকি জন্নতি মিশকে আম্বরর ঘ্রাণ বারয়। অউ নবীয়ে মায়া করি কইরা, الدنيا ملعونة। আল্লাহ রসুল ছাড়া যারা দুনিয়ার করর ফরর ফখর বড়াই করে, এর লাগি দুনিয়া অইলো অভিশপ্ত। মনে কয় বুঝাইতাম পারছি না। আল্লাহর হুকুম মানে না, নবীর তরিকা মানে না, কিন্তু ধনে জনে দৌলতে স্বাস্থ্যে হকলতায় সব কিছু তার ঠিক আছে। আল্লাহ মানে না, আল্লাহর বিধান মানে না, রসুলর তরিকা মানে না। আল্লাহর রসুলে ফরমাইন, তুমার জন্য দুনিয়া একটা অভিশাপ। হাছা না মিছা? কও তে বা। আমার এক উস্তাদ শাইখুল হাদিস আল্লামা জওয়াদ হোসেন ফারকুলি রহমতুল্লাহ আলাইহি, নারাফিন যারা পড়ছইন এরা চিনরা। সিলেটর বিখ্যাত শাইখুল হাদিস আছলা। নাও দৌড় আরম্ভ অইলো রাজাগঞ্জ, আর মাদ্রাসা তো পড়ছে নানি মেইন রাজাগঞ্জ, আওগাঁওয়ে বানাইলা নাও। তাইন কইলা, "যেতা গাঁওত নাও বানাইরা আর দৌড়াইরা, ইতা গাঁওর কেউ মরলে কুনু মেসাবে জানাজা পড়িও না।" অর্ডার দিছে। আর যেদিন অর্ডার দিছইন, বাদর দিন নাও দৌড় অইছে, আর দৌড়ো গিয়া কিতা বেড়া লাগিয়া এগিয়া আরোগুরে বাট্টি অখানর নাম বইটা না ডাফি। ডাফি দি যেমনে ফাড় মারছে, ওবায় হামাইছে এক আধ আত। আর এইন ধাক্কা খাইয়া পানিত পড়ছইন আর তুকাইয়াও গেছইন। নাও দৌড়ানি এগু শখ নায় বা? শখ মিটাইতা করি গেলা কানো? আরে, মাতইন না কেনে? শখ মিটাইতা করি গেলা কানো? জাহান্নামো। খাইছে নি ধুকা? তার লাগি এই দুনিয়া মলউন নি না মলউন নায়? অভিশপ্ত নি না অভিশপ্ত নায়? الدنيا ملعونة وملعون ما فيها। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, এই দুনিয়া অইলো একটা অভিশপ্ত জাগা, দুনিয়ার মাঝে যততা আছে হকলতা অভিশপ্ত। কিলা? বেশ ধন পাইলে মানুষ দিনদারি টিকাইয়া রাখতো পারে নি? বেশিরভাগ মানষে পারে নি? বেশি ক্ষমতা অইলে পারে নি? নমরুদর ক্ষমতার পাওয়ার, সাদ্দাদর ক্ষমতার পাওয়ার বেশি, ফেরাউনর ক্ষমতার পাওয়ার বেশি। তার লাগি দুনিয়া মলউন, আর দুনিয়ার ভিতরে তাইন যেতা পাইছলা, অউতাও মলউন, সব অভিশপ্ত। ঠিক নি না ঠিক না? রসুলে অনো আগলাইছইন। তিনটা জিনিস দুনিয়ার বুকুত আছে, ই তিন জিনিস অভিশপ্ত নায়। বড় করি কউক্কা সুবহানাল্লাহ। আমার এক চাচার বাড়ির পিছেদি খাল একটা, যেহেতু বাড়ির খাল আর কি, পানি জমে। আগে আগে তো লেফটিন থাকতো না নি বা, অতা গুফাটে গাফাটে অতা খুলা জাগা পায়। এগুলা তো যেনো খাইরা অনো আগিরা। আর ই গুফাটো শৌল, মাগুর, কই, হিঙ্গি, মাল পাইরা না নি ইতায়। আর খাইয়া খাইয়া একটা টলা মারে। কেউ মারে না, কেউ শরমে মারে না, আর কেউ ঘিন্নাইয়া মারে না। আরোগু আছিল আমার লাখান শেষড়। ইগিয়ে গিয়া বান্ধিয়া ইসাত লাগছে, আর মানষে খালি ফেরত ফেরত, খালি গুয়র মাগুর খাইছে, গুয়র চেং খাইছে। কুন্তা মাতছি না, তুমি যেন খাইও না। ইসিয়া খলই পড়ছে খালি অলা বানা বানা মাগুর দিয়া, কই দিয়া, শৌল দিয়া, অখন যেইন ইয়া খলই দেখো। মুঠা মারছে। বাজারো 5000 টেকার মাছ, 10,000 টেকার মাছ, ইতা মাতিরা না নি? গুয়র খালো হে সাহস করি পড়িয়া, হে গুয়র বায় না চাইয়া মালর বায় চাইছে। মাতো না কেনে? তারে হি সময় হকলে লানত দিছইন, এখন কইরা গুট্টা মারছে রে। কারণ এমন কুনু মাছ আছে নি যে মাছে গু খায় না? মাতইন না কেনে? হকলটিন্তে খায়। বাজারো আপনে লইয়া যে নিরা, কুনান থাকি বেটায় আনছে, ইখান জিকাইয়া নিরায় নি? কিন্তু বাড়িত নিয়া তো চেতপেত বিরান অর আর টমেটো আর জৈন্তাপুরি মরিচ দি চিবাইয়া খাইরা। কি মজা! রসুলে ফরমাইলা, ই দুনিয়া অখান অলা অউ খালর লাখান। সুবহানাল্লাহ কউক্কা। ইনো কাটাও আছে, চাড়ও আছে, গোসাও আছে, মাগুরও আছে, কইও আছে, হিঙ্গিও আছে। জুরে সুবহানাল্লাহ কউক্কা। যেইন ফাড় খাইবার, এইন ফাড়া মারবা। মাতইন না কেনে? আর যেইন কই মারবার, এইন মারবা। রহমতুল্লিল আলামিনে ফরমাইলা, তিনটা বস্তু আছে দুনিয়াত, এই তিনটা বস্তু অভিশপ্ত নায়, বরং এই তিন বস্তুর লগে যার জীবনর সম্পর্ক অইযিবো, হে আল্লার গেছে আসমানর চাইতে, জমিনর চাইতে, পাহাড়র চাইতে, চন্দ্রর চাইতে, সূর্যর চাইতে, ফরিস্তার চাইতেও সম্মানী বনিযিবো। জিনিস কটা? বড় করি কউক্কা। إلا ذكر الله। বড় করি একবার তা আল্লাহু আকবার কউক্কা। আল্লার জিকির ইখান মানষে হায়াত দি, দুনিয়ার হায়াত দি করইন না মরিয়া করইন? বড় করি কও। আল্লার জিকির এই জমিনো হায়াত দি যুদি করতায় পারো, তে তুমি অভিশপ্ত নায়, তুমি নিয়ামত প্রাপ্ত। কিলা? অউ যে আপনারা সুবহানাল্লাহ কইছইন, কেউ কেউ কইছইন না নি বা? আর একগুলো তো আমার লাখান হুফা লাগাইয়া বয়। রহমতুল্লিল আলামিনে ফরমাইন, পরওয়ারদিগারে আলমে তান আরশর মধ্যে একটা কুঠি বানাইয়া রাখছইন নূর দিয়া। কুঠির কাম অইলো, জমিন থাকি ইমানদারে যখন সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, অতা শব্দ অকল কয়, মুখ থাকি বারইতে সময় লাগে, সাত আসমান ওয়ার করিয়া এই কুঠিত গিয়া ধাক্কা মারতে সময় লাগে না। কুঠিত গিয়া ধাক্কা দেয়, তো কুঠিয়ে কাঁপে, কুঠিয়ে কাঁপে। মাবুদে বুঝরা না নি কিতা লাগি কাঁপে? হ্যাঁ? হেই, বন্ধ কর! জি না, পারছি না। সুবহানাল্লাহ কউক্কা। কি যার সাহস দেখায়, আল্লার অর্ডার ডুলাইলায়। অমান্য করে। এ অমান্য করের না, অমান্যতা হিকাইয়া দেওয়া অইছে। তে আল্লায় যে একটা হিকাইয়া দিবা, কোনো ইবাদত নাই। হ্যাঁ? যারা হজ করছইন, মুজদলিফাত গিয়া মুগরিব এশা এক লগে না দুই লগে? এক অক্তে নানি? সেইন নমাজ কাজা করলে সওয়াব। আর ছাগলি বাজার যে কাজা করো যুদি, 1 কোটি 88 লক্ষ বছর খালি কাজা করার কারণে দুজখো জ্বলা লাগবো। হিনো কাজা করা ইবাদত, ইনো কাজা করা লানত। বুঝা নাই? কোন কথা তো নেই ইসলাম। তিনটা জিনিস। এক নম্বর অইলো আল্লার জিকির। সুবহানাল্লাহ কার জিকির? আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। খালি ইগুইন নায় আল্লার জিকির। আমরা দুইজনে দরবার লাগি গেছি। আপনে ইমানদার অইয়া থাকইন যুদি, তে আপনার দায়িত্ব অইলো ইনসাফর ভিতরে দুইজনর দরবারটারে কিতা করি দেওয়া? অউ মিটাইয়া দেওয়ার নাম, বড় করি কও, জিকির। বউ ঘর তনে বারই গেছে মাথাত কাপড় না দিয়া, কিতা মারাউনির ফুড়ি কইয়া গাইল না দিয়া, "এরে ভাই, হুনি যাও।" কিলা বারইছো? মাথাত কাপড় দেও। অউ যে কুদাম দি কইছো, ইগুর নাম কিতা? বড় করি কও। ছাগলি বাজারর ব্যবসায়ী, পিয়াজর দর বাড়ি গেছে, ফসা অগুইন তলে থইছো, হবায় তনে গুতা মারি দিতায় পারলাত। অউ সময় যুদি তুমার অন্তরো আয় বুলে, "আমি তো আল্লার এক বন্দারে ঠগিলাইয়ার রে, বাবা, তুমার যেলা পারো বাছিয়া দেও।" অউ বেটায় বাছিয়া দেওয়ার বাদে মাফিয়া দিছো, অউ যে অন্তরো আল্লার ডর আইছিল, অউ ডর আওয়ার নাম। অউ জিকিরে গিয়া ধাক্কা মারে কুঠিত। আল্লায় কইন, "তুইন কাফ বন্ধ কর।" কয়, "জি না, আমি পারতাম নায়।" সুবহানাল্লাহ। তে হিকাইয়া দেওয়া। আমি পড়াত থাকতে আমার এক মিয়া সাবে সাফে আউয়ালো পড়িয়ার ই সময়। দেওবন্দি হুজুর তুড়গাঁওর শেখ সাব রহমতুল্লাহ আলাইহি ঘটনা কইছলা যে এক বেটায় তার খাইয়া বাঁচবার কুনু পথ নাই গো, বেখামা, কুনু কামো যায় না, খাইতো কিলা? অউ বুদ্ধি করছে, বুদ্ধি করিয়া পাখি পালছে তিন জাত তিনটা। সুবহানাল্লাহ কও। একটা অইলো ময়না। ময়নায় মাতে না নি মানষর লাখান? একটা পালছে ময়না, আর একটা পালছে বুতুতুতু। বুতুতুতু বুঝইন নি? কি জানি আপনারা কিতা কইন? হুম হুম কইয়া যে গাছো ডাকে। পেঁচা নি? আচ্ছা, পেঁচাউ। আর 3 নম্বর অইলো বগুড়া। বগুড়া। 1 নম্বর ময়না, 2 নম্বর পেঁচা, 3 নম্বর বগুড়া। ময়নারে হিকাইছে এক শব্দ, "একটা পয়সা দিয়া যা।" সুবহানাল্লাহ কও। আর পুতু তুতুরে হিকাইছে, কৈশত্তে দিবত, কৈশত্তে দিবত। আর বগুড়ারে হিকাইছে কুন্টা মারি কুটিত তোয়া। বগুড়ার গলাত কুটি এগু, আর আগে তা লেখা। না, কুনু মানুষ আটিয়া যাইতে ময়নায় খুঁজে, একটা পয়সা দিয়া যা। পুতু তুতুয়ে কয়, কৈশত্তে দিবত। এখন তুমি সর্ব পড়ি গেলে। কৈশত্তে তো দিবই মনে হয়। দেও না তে তো বেমরুত অই গেলে না নি। তো এই সময় তো 1 পয়সার জমানা, ইটা মারি থইতায় কয়, ও তালো থইলা। খালি তালো থইলা আর বগুড়ায় কুন্টা মারি এনে কথা করি করি হে তার চলি যায়। তো ই যে দুইওটায় মাতিলা, ইগু তারার মাত না হিকাইল মাত? গুমুজে যে মাতের, কুটিয়ে যে মাতের, ইগু তার মাত না আল্লার হিকাইল মাত? আরে ভাই, বড় করি আল্লাহু আকবার কও। আল্লায় তার বন্দারে মাফ করি দিতো করি অখান হিকাইয়া দিছে। তুই কইস, আমি কাফ বন্ধ করতাম নায়। ইয়া কয় বন্ধ করতাম নায়। আল্লায় কইতে, কিতা অইলে বন্ধ করবে? কিতা অইলে বন্ধ করবে? বুলে, হউ যেইন সুবহানাল্লাহ কইছইন, এনরে যুদি মাফ করি দিলাও, তে আমি বন্ধ। হে কইল, তে আর, আল্লায় কইলা, তে আর আমি মাফ করি দিলাইছি, তুই বন্ধ অই যা। দেখউক্কা কি লাইন লাগায়। তে ই যে দুনিয়াত গাঞ্জা, মদ, চুরি, চামারি, ডাকাতি, জিনা, বদমাশি, রাহাজানি কততা আছে, এর মাঝে যে বেটা তুকাইয়া সুবহানাল্লাহ বার করছে, গুট্টা মারছে না মারছে না? এর লাগি আল্লার রসুলে ফরমাইলা, ইল্লা যিকরুল্লাহ। এই জমিনর মাঝে আল্লার নিয়ামত প্রাপ্ত, আল্লার রহমত প্রাপ্ত একটা জিনিস আছে, যার নাম আল্লার জিকির। বড় করি কউক্কা। 2 নম্বর, ওয়ামা ওয়ালা, আর যে জিনিসটা আল্লার জিক্রর লগে সম্পর্ক রাখে। সুবহানাল্লাহ কও না। একটু কিলা বুঝাইতা? আল্লার জিক্রর লগে সম্পর্ক রাখে। যেমন মনে করইন, একটা যুবক ছেলে বিয়া যুদি না করতো, ইগে অইন্য জাগাত গিয়া গুনার কাম করতো, মাতইন না কেনে বা? কিন্তু যে সময় তার মনে টান দিছে, দৌড় মারি বাড়িত গেছেগি, কইলো, "আমি গুনার কামো যাইতাম নায়, আমার ঘরো বউ আছে।" এখন বউ লগে যখন স্বামীয়ে সহবাস করে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আল্লায় খুশি অইয়া 80 দেইন। মা আয়েশা রাদিয়াল্লাহু তাআলা আনহায় জিকাইন, "ইয়া রাসূলুল্লাহ, আল্লায় আশতা কেনে?" রহমতুল্লিল আলামিনে ফরমাইলা, "ও আয়েশা, ই বেটায় যুদি তার বৈধ বউ থইয়া অবৈধ কুনুবায় কাম করতো, তে কিতা অইলো অনে?" বুলে, "আল্লায় তো তান গজবর চউখ লাল করলা অনে।" লে, এখন তান কথা মতো যখন চলের, তে গজবর চউখ লাল করতা না খুশি অইতা? আর 80 দেওয়া ইগু কিওর আলামত? খুশি। ইনো জিনার বাজার খুলা আছে, হোটেল খুলা আছে, নর্তকী আছে, হকলতা আছে। ইতা থইয়া যখন হে তার বিবি লগে সহবাস করে, ই বিবি লগে সহবাস করা ইগু আল্লার জিকির। কারণ হকল মুসিবত থাকি বাঁচিয়া হে তার নির্ধারিত, আল্লার নির্ধারিত জাগা। অউ হে রহমতো পড়ছে। যুদি ইখান থইয়া অইন্যখানো যাইতো, তে লানতো পড়লো অনে। কথা বুঝাইতাম পারিয়ার নি? তে দেখা গেল তার বিয়া শাদির সম্পর্ক আছে আল্লার জিক্রর লগে। সুবহানাল্লাহ। এর বাদে রসুলে ফরমাইলা, "আও আলিমুন।" বড় করি কউক্কা কিতা? আলিম। কোরআন হাদিসর আমলদার। বড় করি কও। কি জাত আলিম? কও না, আমলদার আলিম। কি জাত আলিম? আরো বড় করি কও। বেদুরা আলিম নায়। যার ইলমে, আমলে, কথায়, বার্তায়, আখলাকে মিল আছে। রসুলে ফরমাইলা, আও আলিম অভিশপ্ত। কও, বড় করি কও। তা অইলে রহমত প্রাপ্ত। অলা নায়নি? এরলাগি কুরআন শরীফর আরক আয়াতো আল্লায় ইশারা দি কই দিছইন, "ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা।" ও বিশ্বর মানব জাতি, তুমরা জানিয়া রাখো, কুরআন হাদিসর ইলিম যার মাঝে আছে, তুমরার চাইতে হেরার মাঝে আমি আল্লার ভয় বেশি আছে। যার মাঝে আল্লার ভয় আছে, তার কান্দা লইলে আমার মাঝেও কিতা আইবো? মাতইন না কেনে? আপনার ফুয়ারে যুদি দেখইন গাঞ্জাখুর ফুয়াইন অগুন্তর লগে চলের, তে অন্তরো ডর আইবো না নি বা? আল্লা রে, মনো কয় আমার আগে টান দিলাইছে। মাতইন না কেনে? জুয়াড়ি অগুন্তর লগে যুদি গাঙ্গর চরো দেখইন, তে কইবা বাড়িত গিয়া, "এ বেটি, তোর ইগু গেছে ডান্ডি মন্ডিত।" মাতো না কেনে? হারছে, সর্বনাশ। জুয়াড়ির লগে গেলে যুদি ইগু জুয়াড়ি বনার সম্ভাবনা থাকে, গাঞ্জুড়ির লগে গেলে যুদি ইগু গাঞ্জুড়ি বনার লগে থাকে, আল্লা ডরাওয়ালার লগে গেলে আল্লা ডরানির আশা করা যায়। সুবহানাল্লাহ কও বড় করিয়া। আল্লা ডরানির আশা করা যায়। আর যার অন্তরো আল্লার ডর থাকে, মরতে সময় আল্লায় তারে জন্নত দেখাই দেখাইয়া মউত করইন। আল্লার জিকির লানত ওয়ালা নায় দুনিয়ার মাঝে, আলিম লানতওয়ালা নায়। আও মুতাআল্লিম, পইলা ই আলিম অকলর গেছে যেতা তালবা অকলে পড়িয়া দিন হিকইন, এরাও লানত প্রাপ্ত নায়, এরা রহমত প্রাপ্ত। কিলা রহমত প্রাপ্ত? রসুলে ফরমাইন, একজন তালিবে ইলিম যখন মাদ্রাসাত যায়, মাদ্রাসাত থাকি আয়, আল্লাহ রব্বুল আলামিনর নূরর তৈয়ারি রহমতর ফরিস্তায় অউ তালবে ইলিমর পাওর তলে তারা ডাকনা বিছাইয়া দেইন। না, ইখান মুল্লাইন্তর পক্ষে পড়ছে, সুবহানাল্লাহ বড় করি কইও না। আমার কথা না, হাদিসর কথা। ডাকনা বিছাইয়া কেনে দেইন? যে বাবারে, তোর মর্যাদা আল্লার গেছে কতটা, অউ মর্যাদাআলা পাড়া খান পড়উক। সুবহানাল্লাহ। আমরা যেলা মিটিং অইতো অমুক দলর, ফাতি নেতা, ফেতি নেতা যত আছইন, ছবি তুলা অর খালি তান মুখখানো দেখা যাইতো। মাতইন না কেনে? আর অলা মুখ দেখাই দেখাইয়া হেষে বউত চাচা বাজিছইন। আর বাজিরা। কথা অলা নায়নি? এখন ফিরিস্তা অকলে কইন, "বাবা, তুমার উপরে আল্লার রহমত পড়ে, তুমার পাওখান যুদি আমার গতরো লাগে, তে আমার উপরেও রহমত পড়বো।" আরেকটা হাদিসো আছে, আল্লার রসুলে ফরমাইন, "হাত্তাল হিতানু ফি জাওফিল মা।" পুকরিত, আওরো, গাঙ্গো, সমুদ্রত যে মাছ আছে, অউ মাছেও মাদ্রাসার তালবা লাগি দোয়া করে। না বা, ইখান তাইলে অইছে না, আরো জোরে কও। আমি প্রশ্ন করছি আমার হজরতে উস্তাদ জনাব ইসহাক সাব রহমতুল্লাহ আলাইহি, সিলেটর বিখ্যাত শাইখুল হাদিস আছলা, মিশকাত শরীফ আউয়াল পড়াইছইন। আমি কইলাম, "হুজুর, মাছে দোয়া করতো কেনে? মানষে মাছর লাগাল পাইলে তান কাম তাড়িলায়।" মাতইন না কেনে? মাছে দোয়া করতো কেনে? দূর আউয়া, বুঝছত না। মাছে অউ কারণে দোয়া করে যে ইলিম তলব করনেওয়ালা অকল যতদিন দুনিয়াত থাকবা, দুনিয়া ততদিন থাকবো। আর দুনিয়া যুদি থাকে, তে এক মাছ খাইলে খাইবা, কিন্তু তার নসল তো বাকি রইবো। তার লাভে দোয়া করে, তুমার খাওয়ার কারণে না। আরেক হাদিসো আছে, পিঁপড়া তার গাতর ভিতরে থাকি থাকিয়াও ইলিম তলব করনেওয়ালার লাগি দোয়া করে। যে পিঁপড়ায় কিতা লাগি দোয়া করে? বুলে, আল্লার কালামর ইলিম হিকনেওয়ালা, হিকানেওয়ালা যতদিন দুনিয়াত থাকবা, ততদিন দুনিয়া বিদ্যমান থাকবো। আর দুনিয়া যতদিন বিদ্যমান থাকবো, আমরা পিঁপড়া জাতিও ততদিন দুনিয়াত থাকমু। এরলাগি আল্লায় কইলা, فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور। আমার বন্দারে, তুমারে দুনিয়ার জীবনে দুনিয়ার চাকচিক্য ইতায় জানি ধুকাত পড়িও না। আর 2 নম্বর অইলো, শয়তানে জানি তুমারে ধুকাত ফালায় না। নবীয়ে কইয়া দিলা, ধুকাত না পড়বার জিনিস অইলো তিনটা। 1 নম্বর অইলো আল্লার জিকির অইতো, 2 নম্বর অইলো আলিম অকলর লগে সম্পর্ক অইতো, 3 নম্বর অইলো শিক্ষা, দিন হিকনেওয়ালা অকলর লগে সম্পর্ক অইতো। ঠিক কইয়ার না অঠিক কইয়ার? আমার কথা না নবীর কথা? এই তিনটা কাম আমরার মাঝে থাকতো। এখন এখানো হিসাব করউক্কা, আমরা যতজন জিকির করনেওয়ালা আছি, সবচাইতে বেশি মানব জাতির মাঝে জিকির করনেওয়ালা উলামায়ে কেরাম নাই? নাই? উলামায়ে কেরাম কিলা? অউ যে বেটা, রাইত দিন 24 ঘন্টা দৌড় কিতা লাগে? কও। ঘরখান বনতে, ওখান থেকে, ও তালবাইন্তর চাউল নেই, এক দুই বস্তা চাউল দেও। তান লাগি খুজিরা। মাতো দেখা দেবা। তে, না, না, মাদ্রাসা লাগিও না, তুমাতান লাগি। তুমাতান লাগি। কারণ তুমিতাইন যুদি মাদ্রাসায় ইখানো টেকা দেও না, পয়সা দেও না, চাউল দেও না, পড়ার ব্যবস্থা দেও না, টাটা পড়লে তুমাতান উপরে পড়বো। কথা বুঝাইতাম পারছি না? এখন দেখা গেল, এইন যেটা কররা কার ওয়াস্তে? বড় করি কউক্কা। আর এন লগে সম্পর্ক থাকায় আপনে যেটা কররা কার ওয়াস্তে? তা অইলে দেখা গেল, জিকির করনেওয়ালা অকলর লগে সম্পর্ক থাকলে আমার মাঝেও জিকির আয়। কথা বুঝাইতাম পারছি না? এখন কিতা করতায়? জিকির করনেওয়ালা অকলর লগে আমরা থাকতাম নি না লগ ছাড়িতাম? না ইলা কইলে যে দিও আত তুলা মারি ইনশাআল্লাহ কও। নারায়ে তকবীর, নারায়ে তকবীর। আলহামদুলিল্লাহ, বারোয়ালর মানুষ একজন বন্দা উঠিও না বা। এখন উঠলে রহমত আইতো নায়, লানত আইতো। কথা আছে নায়নি? গত বছর ওয়াজো আইয়া দেখি গেছি অউ ঘর পর্যন্ত। ই বছর দেখিয়ার মাশাআল্লাহ, হকলে কও মাশাআল্লাহ, এক ধাক্কায় বউত অইগেছে। চাইর তালা অইতো, হকলে কও ইনশাআল্লাহ। ইতা মাল আল্লার গেছে কম নি? কম নি? আচ্ছা, তুমাতান ঘর বানাও। ঘর বানাইলে তালবাইন্তে পড়িতা তো। মাতইন না কেনে? খাইয়া না আনা খাইয়া? বড় করি কও। খাইয়া না আনা খাইয়া? এক হাফিজ।